Hi students, welcome to my YouTube channel. In this video, the first chapter, knowing our numbers. In this chapter, in this video, we learn a new concept. In the previous classes also, we learn this concept. Write how many four-digit numbers can you make using given digits? How many three-digit numbers can you make using given digits? ఇచ్చినటువంటి డిజిట్స్ ని అంటే ఇచ్చినటువంటి అంకెలను ఉపయోగించుకొని మనము ఎన్ని సంఖ్యలను రాయగలుగుతామో ఆ రాయగలిగినటువంటి సంఖ్యల లోపల విచ్ ఇస్ ద బిగ్ నెంబర్ విచ్ ఇస్ ద స్మాల్ నెంబర్ బిగ్ నెంబర్ ని స్మాల్ నెంబర్ ని ఏ విధంగా రాయగలుగుతామో ఈ వీడియో నందు నేర్చుకుందాం ఓకేనా సో ఇది కాన్సెప్ట్ మరి ఇంతవరకు నా ఛానల్ ని సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి అలాగే పక్కన ఉన్నటువంటి బెల్ సింబల్ ని ప్రెస్ చేయండి ఈ First question: Take two different digits. Write two-digit numbers. Use these digits. Are possible? Write three-digit or four-digit numbers also. So first observe. So take two different digits. For example, I can take two digits: 2 and 5. 2 and 5. So write two-digit numbers. Write two-digit numbers. Here repeat and non-repeat. For example, 25 is no repeat digits. So 52. So use two digits and two different digits. 25 is different, 52. Another one is write same digits. Use same digits. 22, 5, 55. Here only one digit use. Here only one digit use. So ila rasinatlayite manaki only one digit matre use chestam. Kachithanga two digits ni use cheyalannapudu kachithanga 25, 52 is the correct answer. Alage are possible write three digit numbers? Yes. 1, 5, 3. 1, 5, 3. So write here 153, 135, 513, 531, 351, 315. Okay, so 315. These are the numbers use given digits. Okay, even which is the big number? Observe here. So 531 is the big number. 135 is the small number. Okay, so use the different digits and write the numbers. The biggest number is 531. The smallest number is 135. Observe here 531. 531 is the number digits are descending order 5, 3, 1. The smallest number 135. The digits are order ascending order 1, 3, 5. So manaki ichinatvanti numbers nu base chesukuni ichinatvanti digits nu base chesukuni numbers rasthappudu big number rayalante emo manaki descending order lo rastam and small number rayalante ascending order lo rastam. Okay na? So sometimes the digits are 1, 0, 5. So how to write 1, 0, 5? So the smallest digit is 0, 0, 1, 5. So 0, 1, 5 is not a three-digit number. Not a three-digit number. This one is a two-digit number. This time we change the place. The next number after 0 after next number is 1. 1 is right first place and 0 is change second place. Okay, no? 1, 0, 5. ओके ना एपड़े जीरो वो स्मॉल नंबर रासेटप्पुडु मन की आ टाइम लो एम चेस्तां जीरो आफ्टर नंबर मन फर्स्ट रास्तां नेक्स्ट जीरो रासे नीदर कंटिन्यू चेस्तां दिस इज द मेथड टू राइट द नंबर्स स्मॉल नंबर एंड बिग नंबर ओके इक्कड़ मन इप्पुडु प्रॉब्लम्स नु सॉल्व चेस्ते मीकु ओक अंडरस्टैंडिंग अवुतुंदी कॉन्सेप्ट चूद्दां फर्स्ट क्वेश्चन राइट फोर डिजिट नंबर्स एज मेनी एज पॉसिबल विथ 6057 डिजिट्स सो 6057 ई डिजिट्स नि बेस चेसुकोनि सो नंबर आफ रायंडि सो मन इक चूस मन एम रायचु 6057 रायचु 6570 रायचु 6507 रायचु 6705 रायचु 6750 रायचु ओके सो मल्ल नेक्स्ट दी 5760 रायचु 5607 रायचु 5670 रायचु अलागे 7560 रायचु 7506 రాయొచ్చు 7650 రాయొచ్చు సో ఈ విధంగా మనకి డిఫరెంట్ డిఫరెంట్ గా రాసుకుంటూ వెళ్ళొచ్చు సో మనకి ఇక్కడ మాక్సిమం 24 రాస్తాం మాక్సిమం ఎన్ని రాస్తాం 24 సో మనకి 0 కాకుండా నంబర్ ఆఫ్ డిజిట్స్ ఉన్నట్లయితే 4 డిఫరెంట్ డిజిట్స్ ని బేస్ చేసుకొని 4 రాయడానికి 4 ఫ్యాక్టోరియల్ రాస్తాం 4 ఫ్యాక్టోరియల్ మీన్స్ 4 ఇంటూ 3 ఇంటూ 2 ఇంటూ 1 4 3 జ 12 12 2 జ 24 మాక్సిమం 24 మాత్రమే రాయగలుగుతాం అంతకంటే ఎక్కువ రాయలేము అంటే ఇచ్చినటువంటి డిజిట్స్ ని బేస్ చేసుకుని
ఇక్కడ జీరో ఉంది కాబట్టి మనకి జీరో కూడా ఏమవుతుంది వన్స్ ప్లేస్ లో అది మనకి థౌజండ్ ప్లేస్ లో రాదు కాబట్టి ఇంకా 24 కంటే బిలో వస్తాయి, ఇక్కడ 24 కంటే బిలో వస్తాయి. ఓకే గుర్తుపెట్టుకోండి. ఓకే ఇప్పుడు మనకి రైట్ ద గ్రేటెస్ట్ నెంబర్. మన గ్రేటెస్ట్ నెంబర్ ఏమంటే విచ్ ఇస్ ద సో 6 0 5 7. సో గ్రేటెస్ట్ నెంబర్ రాయడానికి మనకి రూల్ ఏంది, డిసెండింగ్ ఆర్డర్ రాయాలి గ్రేటెస్ట్ నెంబర్. సో ఇక్కడ గివెన్ డిజిట్స్ ఆర్ 4 డిజిట్, రైట్ ద 4 డిజిట్ నెంబర్. సో నెంబర్ ఆఫ్ డిజిట్స్ సేమ్ ఉన్నాయి అలాగే, కాబట్టి ఇప్పుడు ద గ్రేటెస్ట్ నెంబర్ ఇస్ 7 6 5 0. 7650 ఇస్ ద గ్రేటెస్ట్ నెంబర్. రైట్ ద స్మాలెస్ట్ నెంబర్. సో స్మాలెస్ట్ నెంబర్ రాయాలంటే అసెండింగ్ ఆర్డర్లో రాయాలి, కానీ అసెండింగ్ ఆర్డర్లో రాసేటప్పుడు ద ఫస్ట్ స్మాలెస్ట్ నెంబర్ ఇస్ డిజిట్ ఈస్ 0. 0 ఈజ్ నాట్ రిటర్న్ ఫస్ట్ హైయెస్ట్ మోస్ట్ ప్లేస్ వాల్యూ. సో 0 ఈజ్ చేంజ్ టు అనదర్ ప్లేస్. సో మనం ఇప్పుడు 6 0 5 7 లోపల ఫస్ట్ అయితే 0 5 6 7, ఇది అసెండింగ్ ఆర్డర్. ఇందులోపల 0 ఈజ్ చేంజ్ టు నెక్స్ట్ ప్లేస్. సో 5 ఈజ్ చేంజ్ టు ఫస్ట్ ప్లేస్. సో లెఫ్ట్ నుంచి ఫస్ట్ ప్లేస్లో 5 రాయండి, నెక్స్ట్ 0 రాయండి, నెక్స్ట్ రిమైనింగ్ డిజిట్స్ అట్లాగే రాయండి. 5 0 6 7, 5067 ఇస్ ద లీస్ట్ 4 డిజిట్ నెంబర్ యూజింగ్ ద డిజిట్స్. ఓకేనా, ఈ డిజిట్స్ రాయగలిగినటువంటి ఇచ్చినటువంటి డిజిట్స్ రాయగలిగినటువంటి స్మాలెస్ట్ నెంబర్ 5067. నెక్స్ట్ వన్, మేక్ ద గ్రేటెస్ట్ అండ్ స్మాలెస్ట్ 4 డిజిట్ నెంబర్ యూజింగ్ ద డిజిట్స్ 3942. 3942. సో 3942 ఓన్లీ గ్రేటెస్ట్ నెంబర్ అండ్ స్మాలెస్ట్ నెంబర్ రాయాలి. సో గ్రేటెస్ట్ నెంబర్ రాయాలంటే మనం చెప్పుకున్నట్టు ఏం చెప్పుకున్నాం, రైట్ ద డిజిట్స్ ఇన్ ద డిసెండింగ్ ఆర్డర్. సో స్మాలెస్ట్ నెంబర్ రాయాలంటే అసెండింగ్ ఆర్డర్, అంతే రూల్. సో 9 4 3 2 అసెండింగ్ ఆర్డర్, 2 3 4 9. ఓకేనా, సో గ్రేటెస్ట్ నెంబర్ అండ్ స్మాలెస్ట్ నెంబర్. సో అబ్జర్వ్ ద ఇయర్ ఫ్రమ్ ద గ్రేటెస్ట్ అండ్ స్మాలెస్ట్ నెంబర్ విత్ గివెన్ డిజిట్స్ అండ్ ఫైండ్ ద డిఫరెన్స్ వితౌట్ రిపిటేషన్. సో ఇచ్చినటువంటి నెంబర్స్ని బేస్ చేసుకుని రిపిటేషన్ రాయరాదు. అంటే మనకి 5 డిజిట్ ఇస్తే 5 డిజిట్ నెంబర్ రాయాలి, 6 డిజిట్ ఇస్తే 6 డిజిట్ నెంబర్స్ రాయాలి, 4 ఇస్తే 4 డిజిట్ నెంబర్ రాయాలి. సో ఫస్ట్ క్వశ్చన్ వాళ్ళే సాల్వ్ చేసిండు, 6543 3456 సబ్ట్రాక్షన్ చేస్తే 3087. సో సెకండ్ క్వశ్చన్ నేను సాల్వ్ చేస్తా, రిమైనింగ్ 2 క్వశ్చన్స్. సో నేను థర్డ్ క్వశ్చన్ చేస్తా, మీరు 2 అండ్ 4 మీరు సాల్వ్ చేసుకోండి. సో థర్డ్ క్వశ్చన్ అబ్జర్వ్ చేసినట్టు ఏముంది ఇక్కడ మనకి, సో విచ్ ఇస్ ద గ్రేటెస్ట్ డిజిట్ 9 8 6 4 0. దిస్ వన్ ఇస్ ద 5 డిజిట్ బిగ్ నెంబర్. సో రైట్ ద స్మాలెస్ట్ నెంబర్. సో అసెండింగ్ ఆర్డర్, 0 ఇస్ నాట్ రైట్ ద హైయెస్ట్ ప్లేస్ వాల్యూ. సో 0 ఆఫ్టర్ నెక్స్ట్ డిజిట్ ఈస్ ద 4 4, ఆఫ్టర్ 0 నెక్స్ట్ వన్ 6 8 9. సో 40689 ఇస్ ద 5 డిజిట్ స్మాలెస్ట్ నెంబర్ విత్ యూజ్ ద గివెన్ డిజిట్స్. నెక్స్ట్ వన్ ఫైండ్ ద సబ్ట్రాక్షన్ డిఫరెన్స్, 6800 698640 అండ్ మైనస్ 40689. ఓకే సో ఇయర్ హోంవర్క్ రఫ్ వర్క్ ఇక్కడ సాల్వ్ చేద్దాం. మైనస్ 40689 ఫస్ట్ వన్. సో బారో ఫ్రమ్ ద టెన్స్ ప్లేస్, 10 10 మైనస్ 9 1, 3 టెన్స్ 8 టెన్స్ సబ్ట్రాక్ట్ ఫ్రమ్ 3 టెన్స్ నాట్ పాసిబుల్. సో బారో ఫ్రమ్ 100. సో 13 టెన్స్ 8 టెన్స్, సో రిమైనింగ్ 5 టెన్స్. హియర్ 500, 600 సబ్ట్రాక్ట్ ఫ్రమ్ 500 నాట్ పాసిబుల్. బారో ఫ్రమ్ 1000, సో హియర్ 7000. హియర్ 15000 15 హండ్రెడ్ మైనస్ 600, సో 900 7000. 4 10000 సబ్ట్రాక్ట్ 9 10000, సో 40000 90000 సబ్ట్రాక్ట్ 50000, సో 5 9 మైనస్ 4 5. సో ద ఆన్సర్ ఈజ్ 57951 57951. ఓకే నెక్స్ట్ క్వశ్చన్, మేక్ ద గ్రేటెస్ట్ అండ్ స్మాలెస్ట్ 4 డిజిట్ నెంబర్ యూజింగ్ ఎనీ 4 డిఫరెంట్ డిజిట్స్. మేక్ ద గ్రేటెస్ట్ అండ్ స్మాలెస్ట్ 4 డిజిట్ నెంబర్స్ యూజింగ్ ఎనీ 4 డిఫరెంట్ డిజిట్స్. సో అబ్జర్వ్ హియర్, we can write the greatest number, we use the great digits. We can write small number, we can use 4 different small digits. So which is the big number, big digit, ones place digit, one digit number is greatest number 9 8 7
6. We use 4 digits, so write 4 great numbers. We can write small digits 0, 1, 2, 3. So next after write the greatest number. Greatest number. 4 different digits. 9876 is the greatest number. 4 digit greatest number. So 4 digit smallest number. 4 different digits. The smallest 4 digit number is. So 1, 0, 2, 3. Ascending order. Not writing the 0 is the most place value. So after number 1, 1023 is the smallest 4 digit number with use the 4 different digits. This is the method. Okay. So greatest number రాయాలంటే మనకి ఉన్నటువంటి డిజిట్స్ లోపల 1 డిజిట్ నెంబర్ లోపల గ్రేటెస్ట్ నెంబర్స్ తీసుకోవాలి డిజిట్స్ తీసుకోవాలి అదే స్మాలెస్ట్ నెంబర్ రాయాలంటే స్మాల్ డిజిట్స్ తీసుకోవాలి 0 1 2 3 ఇస్ ద స్మాలెస్ట్ డిజిట్స్ 9876 ఇస్ ద బిగ్గెస్ట్ నెంబర్స్ రైట్ ద నెంబర్ గ్రేటెస్ట్ నెంబర్ 9876 స్మాలెస్ట్ నెంబర్ 1023 ఓకే నెక్స్ట్ వన్ మేక్ ద గ్రేటెస్ట్ అండ్ స్మాలెస్ట్ 4 డిజిట్ నెంబర్ యూజింగ్ 4 డిఫరెంట్ డిజిట్స్ such that 7 is always in the 100 place 7 is always 100 place so same before question ki continuous ga undi ikkada use the 4 different digits use 4 different digits so ikkada different digits lo kuda manam intha cheppunnattu big number raayalante big digits iskovali so big digits 4 different digits chustunna andulo 7 first raaskovali 7 is compulsory 7 tarvata 9 8 6 in the remaining 3 alage 4 different small digits lo kuda em cheptunadu 7 is compulsory 7 small digit kaakapoyinaapudiki 7 compulsory and remaining 0 1 2 raaskovali next one ippudu 100 place lo undali 7 is always 100 place so ippudu manam ones table iskundam ones tens hundreds thousands ఇప్పుడు 100 ప్లస్ లో 7 ఫిక్స్డ్ చేస్తున్నాం 100 ప్లస్ లో 7 ఫిక్స్డ్ చేస్తే నెక్స్ట్ ఏముంది హైయెస్ట్ నంబర్ 9 సో 9 అసెండింగ్ ఆర్డర్ 8 6 9786 ఇస్ ద బిగ్గెస్ట్ నంబర్ 7 ఇస్ 100 ప్లస్ యూస్ 4 డిఫరెంట్ డిజిట్స్ నెక్స్ట్ స్మాలెస్ట్ నంబర్ సో సేమ్ వన్స్ టెన్స్ హండ్రెడ్స్ థౌసండ్స్ హియర్ 7 ఇస్ రైట్ ఇన్ ద 100 ప్లస్ 7 ఇస్ రైట్ ఇన్ ద 100 ప్లస్ నెక్స్ట్ వన్ 0 1 2 0 ఇస్ నాట్ రిటన్ ఇన్ ద 1000 place so after number 1 next 0 tens place 2 1702 is the smallest 4 digit number 7 is 100 place and 4 different digits this is the method to write the given answer okay write the greatest and smallest 5 digit number using any 3 different digits ikkada only 3 different digits ni base cheskon rayali so write the greatest and smallest 5 digit number using any 3 different digits so different digits greatest number raayalante 9 8 7 smallest number raayalante 0 1 2 3 different digits iskovali take 3 different digits here take 3 different digits small number raayalante small digits big number raayalante big digits ippudu నెక్స్ట్ ఏం చేయాలి రైట్ ద 5 డిజిట్ నెంబర్ 1 2 3 4 5 హియర్ ఇస్ ఆల్సో 1 2 3 4 5 ఇప్పుడు నెక్స్ట్ ఏం చేయాలి అసెండింగ్ డిసెండింగ్ గ్రేటెస్ట్ నెంబర్ రాయాలంటే డిసెండింగ్ ఆర్డర్ రాయాలి సో 9 నెక్స్ట్ వన్ 9 ఇస్ రైట్ 3 టైమ్స్ రిమైనింగ్ 2 నెంబర్ డిజిట్స్ ఆర్ 1 1 టైం 99987 ఇస్ ద 5 డిజిట్ గ్రేటెస్ట్ నెంబర్ యూస్ ద 3 డిఫరెంట్ డిజిట్స్ హియర్ small digit 3 0 0 is used 3 times 1 is only one time 2 is only one time so 1 is the highest place value write the zeros 3 zeros and 2 is the ones place unit place 10002 is the required number use 3 different digits write the 5 digit number okay this is the method write the greatest and smallest 5 digit number using only 2 different digits 2 different digits so ippudu greatest number 2 different digits got 9 and 8 0 and 1 so 0 and 1 and 9 comma 8 so
greatest number 9, 9, 9, 9, 8. Smallest number 1, 0, 0, 0, 0. 10,000 is the smallest number used two different digits. 99,998 is the greatest number used two different digits. Okay, this is the answer. Make the greatest and the smallest four digit number by using any one digit twice. Any one digit twice. Greatest and smallest four digit number by using any one digit twice. So, ఇక్కడ మనకి ఎన్ని డిజిట్స్ కొని చెప్పలేదు. ఎనీ వన్ డిజిట్ ఈజ్ ట్వైస్, ట్వైస్ మాత్రమే తీసుకోవాలి. సో మనకి వన్ డిజిట్ మాత్రమే ట్వైస్ తీసుకుంటాం కాబట్టి మనకు ఫోర్ డిజిట్ నెంబర్ రాయాలంటే ఫోర్ డిజిట్స్ కావాలి. అందులో వన్ డిజిట్ ట్వైస్ తీసుకుంటే రిమైనింగ్ డిజిట్స్ 8 and 7. సో 9, 9 అనేది టూ టైమ్స్ తీసుకుంటారు, 8, 7. ఇయర్ 0, 0, 1, 2. సో వన్ డిజిట్ స్మాల్ డిజిట్ని మనం టూ టైమ్స్ తీసుకుంటాం, రిమైనింగ్ టూ డిజిట్స్ వన్ వన్ టైమ్ తీసుకుంటాం. సో 9,987 ఇస్ ద బిగ్ నెంబర్, 1002 is the small number. Okay, 1002 is the small number. So ఇక్కడ మనకి CBSE పుస్తకం లోపల ఇక్కడ క్వశ్చన్స్ ఇచ్చిండు. మరి ఒకసారి క్వశ్చన్స్ అన్ని కూడా నిదానంగా చదివి అండర్స్టాండింగ్ చేసుకొని క్వశ్చన్స్ కి ఆన్సర్ రాయండి. ఓకే, థ్యాంక్ యూ స్టూడెంట్స్. లైక్, షేర్ అండ్ సబ్స్క్రైబ్ మై యూట్యూబ్ ఛానల్.